สนายิ่งใหญ่ของชนชาวไทย พระพุทธบาทจำลองของพระสัมมา องค์พระศาสดาพุทธบูชากราบไหว้ องค์พระเจ้าฝางอุดมศิลป์ ผู้สร้างสรรค์มานานไกล นามอุดมก้องไป สมในฉายา ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธรรมสังฆาหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักษา เมือง เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนแหมครั้งนึ่ง เปื้อจักได้นำสิ่งตี้เป๋นสาระ เป๋นคุณธรรม นำมาบอกกล่าวข่าวเตื๋อนหื้อแก่ป้อแม่ปี้น้องศรัทธาญาติโยม ก็เรื่องบุญเรื่องกุศล ตี้เฮาจะได้ฮู้เข้าใจ๋ในหลักธรรมตางพระพุทธศาสนา เปื้อจะได้นำไปใจ๊ในชีวิตประจ๋ำวันของเฮาต่อไป กำว่าบุญและกุศลเนี่ยญาติโยม กำสองกำนี้เฮาจะได้ยินบ่อยๆ ตี้เฮาได้ร่วมกั๋น บ่ว่าจะทำกิจกรรมต่างๆ เกี่ยวกับตางพระพุทธศาสนา ก็มักจะเรียกว่าเฮาไปทำบุญทำกุศล วัดนั่นวัดนี้ตี้ได้จัดก๋านจัดงาน ทีนี้เฮามาทำความเข้าใจ๋ว่าบุญกุศลคืออะหยัง บุญเป๋นจื้อของความสุข เนี่ย บุญเป๋นจื้อของความสุข เมื่อเฮาทำบุญแล้วญาติโยม เฮาก็จะได้มีความสุขตังก๋ายตังใจ๋ เพราะว่าบุญเป๋นเครื่องหล่อเลี้ยงชีวิตของคนเฮา หื้อมีความแช่มชื่นเบิกบาน อายุมั่นขวัญยืน เป๋นเหตุตี้หื้อเกิดความสุข ตังโลกปัจจุบันและโลกหน้า เพราะฉะนั้นบุญกำว่าใผบ่ต้องก๋านนั้นบ่มี ทุกท่านทุกคนต้องก๋านบุญ ต้องก๋านทำบุญ นี่เฮาจะมาสาธยายเรื่องบุญเรื่องกุศล หื้อศรัทธาญาติโยมตังหลายได้ฮับทราบฮับฟัง บุญเป๋นจื้อของความสุข กุศลคือความฮู้ คือความเฉลียวฉลาดรอบฮู้ กุศลเนี่ยหมายความว่าตั๋วฮู้ ตั๋วฉลาด ตั๋วฮู้ตั๋วฉลาดอย่างใดญาติโยม ยกตั๋วอย่างง่ายๆ ว่า วันนี้เฮาได้ไปทำบุญตี้วัด หรือว่าทำบุญทำกุศล ญาติโยมอาจจะไปวัดต๋อนเจ๊า ไปทำบุญตักบาตร แล้วก็เมื่อทำบุญตักบาตรใส่ขันดอก ใส่ขันแก้วตังสาม แล้วก็ใส่ข้าวน้ำโภชนะอาหารเรียบร้อย ก็จะรีบกลับละ รีบกลับ แล้วก็รีบไปทำงานไปธุระตี้อื่น แล้วก็ไปปะไปปบกับตุ๊เจ้าพระสงฆ์ และศรัทธาญาติโยมตี้ไปร่วมบุญร่วมกุศลตวยกั๋น บอกว่ามีเวลาน้อย บ่มีเวลานัก ก็เอาดอกไม้ธูปเตียนมาใส่ขันแล้ว ใส่ขันโตกขันข้าวด้วยน้ำโภชนะอาหารแล้ว ก็ขอลาก่อนเน่อ จะไปตี้อื่น มีธุระตี้อื่น อันนี้ก็คือเราได้บุญ ญาติโยมนะ ได้บุญ ได้ความสุขใจ๋ว่าเฮาวันนี้ได้ถวายข้าวน้ำปัจจัยหื้อแก่ มีก๋านประพฤติปฏิบัติธรรม โดยก๋านฟังธรรม โดยก๋านฟังอบรมจากครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ก่อน ทำหื้อเกิดความฮู้ความแตกฉานเรื่องนั้นเรื่องนี้ ทำหื้อเกิดสติปัญญา ความยับยั้งชั่งใจ๋หลายอย่าง เพราะฉะนั้นเฮาไปวัดเนี่ย ญาติโยมต้องได้ทั้งบุญ ได้ทั้งกุศล บุญก็คือเอาข้าวน้ำปัจจัยต่างๆ ไปถวายเกิดความสุขใจ๋ กุศลคือตั๋วฮู้ ตั๋วสติปัญญา คือตั๋วฉลาด ตี้ได้ฮับกำโอวาทจากตุ๊เจ้าพระสงฆ์เปิ้นเตสน์เปิ้นเตสนาธรรม บรรยายธรรม อย่างเช่นต๋อนเมื่อเจ๊า ในวันพระวันศีล ก็จะมีตุ๊เจ้ามาหื้อศีลหื้อปอน แล้วก็หื้อข้อคิด ข้อคิดตั๋วนั้นญาติโยมเป๋นตั๋วสติตั๋วปัญญา ตี้เฮาจะได้น้อมนำไปประพฤติปฏิบัติใจ๊ในชีวิตประจ๋ำวัน เพราะฉะนั้นบุญกุศลจึงมาตวยกั๋น บางครั้งโอกาสเวลา เฮาก็ได้แต่บุญคือความสุขใจ๋ บางครั้งโอกาสเวลาเฮาก็ได้กุศลคือตั๋วฮู้ บ่ได้ทำบุญ ไปนั่งฟังเตสน์ นั่งฟังธรรม นั่งเฉยๆ นั่งเฉยๆ ยกมือไหว้สา หื้อเกิดความฮู้ความเข้าใจ๋ นี่ได้สติได้ปัญญา ได้ความฮู้ เรียกว่ากุศล กุศลคือคุณงามความดีความฮู้ เพราะฉะนั้นบุญกุศลจึงมาตวยกั๋น เนี่ย ญาติโยม ตึงเป๋นกำพ้อง เรียกว่ามาตวยกั๋น ทีนี้เฮามาศึกษาเรื่องบุญ บุญคือความสุข ความสุขเกิดจากก๋านกระทำของเราและท่านทั้งหลาย แต่หนตางตี้จะทำหื้อเกิดความสุข เรียกว่ากิริยาแห่งก๋านทำบุญนั้น ท่านแบ่งไว้มีสามประก๋าน คือนึ่ง บุญเกิดจากก๋านให้ทาน เรียกว่าทานมัย บุญสำเร็จด้วยก๋านให้ทาน สอง ศีลมัย บุญสำเร็จด้วยก๋านรักษาศีล สาม ภาวนามัย บุญสำเร็จด้วยก๋านเจริญสมาธิภาวนา ตาน ศีล ภาวนา นี่แหละ คือหนตางทำหื้อเกิดบุญ เกิดความฮู้ เกิดสติ เกิดปัญญา ทีนี้ข้อนึ่ง ทานมัย บุญสำเร็จด้วยก๋านให้ทาน ทานนั้นท่านยังแบ่งออกเป๋นสาม เนี่ย ก๋านหื้อทานเนี่ยแบ่งออกเป๋นสาม นึ่ง อามิสทาน สอง ธรรมตาน สาม อภัยตาน เนี่ย ญาติโยมแบ่งออกเป๋นสาม อามิสทาน อามิสคือสิ่งของ อย่างเช่นเราไปตานดอกไม้ธูปเตียน จุดธูปจุดบูชา แล้วก็นำข้าวปลาอาหาร จตุปัจจัยไทยทานต่างๆ ตี้มองเห็นสัมผัสได้ เหล่านี้เป๋นอามิสทาน คือทานด้วยอามิสคือสิ่งของ เพื่อจะอำนวยความสะดวกความสุข หื้อแก่สังฆะพระสงฆ์ แก่ศรัทธาญาติโยม ตี้ไปฟังทำบุญสุนตาน ฟังเทศน์ฟังธรรม เพราะฉะนั้น ก๋านทำบุญด้วยอามิสคือสิ่งของ เฮาก็หันกั๋นทั่วไป ญาติโยมเนาะ หันกั๋นทั่วไป ทั่วบ้านทั่วจอง เฮาเอาดอกไม้ธูปเตียน ข้าวน้ำปัจจัย แป๋งกั๋นเตสน์กั๋นธรรม เหล่านี้เป๋นอามิสทาน เป๋นตานประก๋านตี้นึ่ง ก๋านให้ทาน หรือก๋านหื้อตานประก๋านตี้สอง เรียกว่าให้ธรรมะเป๋นตาน ก๋านให้ธรรมะเป๋นตานนั้นก็คือหมายความว่า เฮาได้นิมนต์ตุ๊เจ้าพระสงฆ์มาเตสน์มาแสดงธรรมเตสน์ธรรม ในบ้านในจองของเฮา เวลามีกิ๋นมีตานขึ้นบ้านใหม่ กิ๋นแขกแต่งงาน งานศพงานซาก ก็นิมนต์ตุ๊เจ้ามาเตสน์มาแสดงธรรม ก๋านเตสน์ก๋านแสดงธรรมนั้น ตางภาคเหนือเฮานี้ก็มีประเพณีอย่างนึ่ง ก็คือก๋านเตสน์ธรรมอุทิศนะ ญาติโยมเน่อ เตสน์ธรรมอุทิศเนี่ยก็อุทิศให้แก่ผู้ต๋าย เวลานิมนต์ตุ๊เจ้ามาเตสน์ ก็เขียนในซองว่า ข้าพเจ้าศรัทธานั้นนายนั้นนายนี้ ตั้งใจ๋ตี้จะตานธรรมกัณฑ์นี้ อย่างเช่นว่าธรรมกัณฑ์มาลัยโพธิ์ นิพพานสูตร มหามูลนิพพาน อานิสงส์ตานหาคนต๋าย เหล่าเนี้ย ตานแล้วก็อุทิศส่วนกุศลหื้อแก่ผู้วายชนม์ ผู้ต๋ายไป เปื้อหื้อได้ฮับส่วนบุญส่วนกุศลในก๋านตานธรรม ในก๋านตำ ธรรมอย่างนี้เปิ้นฮ้องว่าธรรมเมือง ธรรมต๋ามประเพณี ธรรมเมือง ธรรมอุทิศ บางโอกาสบางตี้ก็นิมนต์ตุ๊เจ้าไปสี่ต๋นเนาะ ลวดไปสวดมาติกา สวดอภิธรรม ก็นิมนต์ตุ๊เจ้าสวด เสร็จเรียบร้อยก็นิมนต์เตสน์ธรรม เตสน์ธรรมก็ยังบ่ใจ้เตสน์ผูกเดียวญาติโยม เอาตุ๊เจ้าตังสี่ต๋น พระเณรตังสี่ต๋นน่ะ เตสน์รวมกั๋น เรียกว่าเตสน์ประสานเสียง โฟนแสนห้า เปิ้นว่าโฟนแสนห้า เตสน์รวมกั๋น เตสน์อย่างอี้มันฟังบ่ฮู้เรื่องญาติโยมนะ แต่เฮาเอาอานิสงส์คือก๋านถวายก๋านเตสน์ เมื่อตุ๊เจ้าตังป๋ายบังคมสมเร็จเสด็จเรียบร้อยแล้วก็ถัดๆ ไป องค์ตังเก๊าเฮาจะได้ฟังยาวหน้อย แต่สรุปแล้ว เมื่อฟังธรรมสี่ผูกจบเนี่ย ถามว่าญาติโยมฮู้เรื่องก่อ อื้อ บ่ฮู้เรื่อง แล้วก็ภูมิใจ๋ว่าได้ตานธรรม ตานธรรมอุทิศ นี่เป๋นประเพณีตางเมืองเหนือเฮา แต่บ่าเดี่ยวก็พัฒนากั๋นมาแล้ว พัฒนากั๋นว่าเฮาจะตานธรรมอุทิศ ตานธรรมหื้อแก่ผู้ต๋ายนั้น ก็ไปอู้ไปจ๋าไปสนทนากับตุ๊เจ้าว่า เออ นิมนต์เตสน์เหียกั๋นเดียว เตสน์เหียผูกเดียว ผูกตังเก๊า องค์ตี้เป๋นประธาน ขอเตสน์ป้อยๆ เตสน์ฮู้เรื่อง แล้วก็คนก็ตั้งใจ๋ฟัง ตั้งใจ๋ฟัง นี่ก็คือเตสน์ผูกเดียวกั๋นเดียว ถ้าเฮาจะตานแหมสามกั๋น นั้นก็เอาใส่ยอดใส่กั๋น เอากั๋นธรรมเข้าใส่ เอาธรรมกัมภีร์เข้าใส่ ก็ได้อยู่ญาติโยม เนี่ยได้อยู่ อันนี้คือเตสน์แบบปื้นเมือง เรียกว่าเตสน์โฟนแสนห้า นะ โฟนแสนห้า เตสน์แหมประเภทนึ่ง ตี้นิยมเตสน์กั๋นในก๋านงานศพปัจจุบันนี้ก็คือเตสน์ธรรมบรรยาย เตสน์ในงานศพหน้าศพ ก็จะนิมนต์กั๋นเตสน์ในคืนสุดท้าย เวลาเจิญแขกเหรื่อป้อแม่ปี้น้องเจ้าภาพนั้นเจ้าภาพนี้มา มีก๋านสวดพระอภิธรรมเรียบร้อยแล้วก็มีก๋านเตสน์ธรรมบรรยาย ก็ส่วนมากก็นิมนต์องค์เตสน์ตี้มีความชำนิชำนาญ บางคนก็เตสน์ตลกปกฮา บางองค์ก็เตสน์ธรรมมีสาระประโยชน์ บางองค์ก็เตสน์เป๋นแบบฉบับปื้นเมือง อันนี้เตสน์อย่างนี้จะเป๋นประโยชน์ เรียกว่าธรรมบรรยาย แล้วก็เป๋นก๋านตั้งใจ๋อุทิศส่วนกุศลหื้อแก่ผู้ตี้วายชนม์ เนี่ยคือก๋านตานธรรม ก๋านตานธรรมได้ก๋านปู๋จาธรรม ก๋านปู๋จาธรรม ก๋านหื้อตานธรรมะเป๋นตาน เป๋นตานตี้ประเสริฐกว่าอามิสสิ่งของตังหลายเน่อญาติโยมเน่อ บางท่านบางคนเป๋นเจ้าภาพกั๋น เจ้าภาพพระธรรมเตสนาก็มีอานิสงส์ยิ่งกว่าอามิสตาน องค์ตี้ไปแสดงธรรม เตสน์ธรรม บรรยายธรรม แนะนำพร่ำสอน ก็ได้ประโยชน์ ได้บุญได้กุศล ล้นกว่าอามิสตานตังหลาย และบ่เต้าแต่นั้นญาติโยม เตสน์ธรรมก็สามารถตี้จะ สาธกยกอะหยังหื้อญาติโยมหื้อเข้าใจ๋ได้ง่าย เข้าใจ๋ได้ง่าย บะองค์แห่งพระธรรมกถึกน่ะ คือเตสน์ไปต๋ามลำดับ บ่ตัดลัดหื้อขาดความ เตสน์แล้วทำความเข้าใจ๋หื้อแก่ผู้ฟัง และผู้ฟังเมื่อฟังธรรมจบน่ะ จิตใจ๋เปิ้นผ่องใส โอ้ วันนี้ม่วนแต๊ม่วนว่า เข้าอกเข้าใจ๋ ตุ๊เจ้ามาเตสน์ชี้แจงแถลงไข โอ้ ตั้งใจ๋อุทิศส่งกุศลหื้อแก่ป้อแก่แม่ ปลื้มอกปลื้มใจ๋ อันนี้เรียกว่านิมนต์ตุ๊เจ้าไปเตสน์ในงานศพ เพราะฉะนั้นเวลาเตสน์ในงานศพเนี่ย ญาติโยม เจ้าภาพกั๋นเตสน์ ก็มักจะไห้จะฮอมจะรวมกั๋น เวลาเปิ้นเตสน์ธรรม เฮาก็ตั้งอกตั้งใจ๋ฟัง ก๋านฟังธรรมนั้นมีหลายอย่างเนี่ย ญาติโยม ฟังกบ ฟังเก็บ ฟังกับ แล้วก็ฟังเก๋ง ฟังกบ ฟังกับ ฟังเก็บ ฟังเก๋ง เฮาจะฟังอย่างใดหื้อมันถูกต้อง ฟังกบเนี่ย ญาติโยม อย่างเฮาไปฟังธรรมตี้วัดสมัยก่อนนะ เปิ้นไปฟังธรรมกั๋น ฝนตกสิสิก๋างวสา ตังไฮ่ตังนาก็เสียงกบออเซ้าอะ ญาติโยม ตุ๊เจ้าพระสงฆ์เตสน์ พระน้อยองค์ใดเสียงม่วน ญาติโยมฟังแล้วก็ม่วนอกม่วนใจ๋ เอาสองมือไหว้ไปตังหน้า เอาหัวมุลง นั่งพับเพียบ อบอบปบเหมือนกับกบ นั่นเรียกว่าฟังกบ ฟังบ่ฟังดาย ฟังไปก็ขนสอดสอดสอด ลวดหลับไปตวยเหียนะ พอพระน้อยจบบังคมสมเร็จเสด็จเนี่ย ญาติโยม ปะโง่งปะง่างเขาจิขี้ข้างขึ้นมาว่า เป๋นใดธรรมผูกนี้ เป๋นใดพ่อง เออ ม่วนนักแกเน่อ มันซิบเหกำเนี่ย ซิบไปเหกำก็งีบหลับไปเนี่ย ฟังกบ อบอบปบเหมือนกับกบเนี่ย ญาติโยม ฟังกับคือฟังอย่างใด ฟังกับก็คือก๋านฟังธรรมเนี่ย คือตุ๊เจ้าเป๋นเครื่องส่ง ญาติโยมเป๋นเครื่องฮับ ญาติโยมบ่ได้เปิดเครื่องฮับไว้อะ เออ เสียงตุ๊เจ้าเตสน์ไปเนี่ย โห มันกลับย้อนมาสู่ตุ๊เจ้าเหียเก่า เสียเก่า แล้วก็คือฟังแล้วก็กลับมาเหีย เป๋นเสียงสะท้อนมา เพราะญาติโยมบ่ได้เปิดเครื่องฮับ หรือเปิดเครื่องฮับก็มีคลื่นอื่นมากวน อู้กั๋นจ๊อกแจ๊กจอแจ อู้เรื่องเก่าเรื่องใหม่ กำสาธยายตี้มาปะมาปบกั๋นเนี่ย คนเฮามันจั้งคันปาก มันอดรนทนบ่ได้ แม้ว่าตุ๊เจ้าพระสงฆ์เปิ้นเตสน์เปิ้นแสดงธรรมก็ยังบ่ตั้งใจ๋ฟังเตื้อ นี่ละฟังแล้วก็เสียงมันกลับมากวนธรรม อู้กวนธรรม นี่ว่าฟังกับ ฟังเก็บฟังอย่างใดญาติโยม ฟังเก็บก็คือฟังเอาสาระประโยชน์ จากก๋านตุ๊เจ้าพระสงฆ์เปิ้นเตสน์เปิ้นบรรยาย บ่ว่าจะในวิทยุ บ่ว่าจะในโทรทัศน์ หรือจะไปฟังกั๋นตี้วัด ฟังแล้วเกิดความเข้าอกเข้าใจ๋ เก็บสาระประโยชน์นั้นมา แต่ก่อนเจ้นป้ออุ๊ยแม่อุ๊ยเฮาเปิ้นไปฟังธรรมตี้วัดเนี่ย เป๋นธรรมเรื่องธรรมค่าว เปิ้นจะจ๋ำได้หมดเน่อ จ๋ำได้ก็มาเถิงบ้านเถิงจองกิ๋นข้าวน้ำข้าวแลงก่อนจะเข้านอน ลูกหลานก็มาห้อมล้อม โอ้ อี่ป้ออี่แม่จะไปอู้เรื่องนั้นเน่อ บ่าเดี่ยวจะอู้เรื่องก๋านไปฟังธรรมตะเจ๊านะ ยักษ์ฮบกับหน่อนั้นหน่อนี่ ละอ่อนก็ตั้งใจ๋ฟัง ฟังธรรมจากก๋านต่อของป้ออุ๊ยแม่อุ๊ยตี้ไปฟัง ตี้เปิ้นเก็บมา เรียกว่าฟังเก็บ ฟังอย่างเอี้ยมีประโยชน์ มีสาระประโยชน์ สุดท้ายฟังเก๋ง ฟังเก๋งฟังอย่างใดญาติโยม คือเก๋งอกเก๋งใจ๋กั๋น ตุ๊เจ้าก็ไปเตสน์ธรรม ไปแสดงธรรมก็เก๋งอกเก๋งใจ๋ ญาติโยมศรัทธาตั้งอกตั้งใจ๋ แสดงพระธรรมเตสนา ญาติโยมก็เก๋งอกเก๋งใจ๋ตุ๊เจ้าพระสงฆ์ตี้ไปแสดงธรรมเตสน์ธรรม ถ้าบ่เก๋งอกเก๋งใจ๋กั๋นนี่ญาติโยม มันจะทำหื้อเสียบรรยากาศ ยกตั๋วอย่างเช่นว่า ตุ๊เจ้าเตสน์ไปได้สักกำเนี่ย โอ้ หมู่ตี้จะเลี้ยงข้าวต้มก็มาละ แม่ครัว ป้อครัว ยกข้าวต้มมาละ เตสน์ไปได้สัก 10 นาที เป๋นจะไดฟ้องเลี้ยง กั๋วเปิ้นปิ๊ดก่อนว่าดอก เปิ้นก็หากิ๋นข้าวแลงมาเนี่ย เอาข้าวต้มมาเลี้ยงละ อันข้าวต้มนี่ก็แปลกเนี่ยญาติโยมเน่อ เอามาเลี้ยง เอามาตำสองหน้า ออยมันต้องฮูดังสัมผัสกับจมูกละ มันจั้งอดรนทนบ่ได้นะ อดรนทนบ่ได้ ญาติโยมก็ซดข้าวต้มละ บ่กิ๋นก็ดูเหมือนจะรังเกียจเจ้าภาพ กิ๋นเหียน้อย กิ๋นข้าวมันติดปากติดหยังก็เลยเอาหมดถ้วย บางทีบ่ใจ้ข้าวต้ม เป๋นของว่าง เป๋นของว่าง เป๋นขนมนมเนย เป๋นอาหารว่าง บางทีก็เป๋นของฮ้อน ของเก็ม ของน้ำ ของเย็น ญาติโยม ญาติโยม พอตุ๊เจ้าเตสน์ไปเนี่ย มันบ่เก๋งละ บ่เก๋งอกเก๋งใจ๋ หวดข้าวต้มส่องหน้าตุ๊เจ้า กิ๋นอาหารว่างส่องหน้าตุ๊เจ้า ตุ๊เจ้าก็เป๋นตุ๊กข์โลดญาติโยม นั่งเปิกเดียวเตสน์ธรรม เป๋นตุ๊กข์เจ็บหัวเข่า จะปิ้นก็ยากลำบาก ซ้ำศรัทธาญาติโยมกิ๋นนั่นกิ๋นนี่ส่องหน้าตุ๊เจ้า ซ้ำเป๋นตุ๊กข์ขั้นตี้สองแหม มาขั้นนึ่งเรียกว่าตุ๊กข์ขวาย ตุ๊กข์ขวายญาติโยม กิ๋นข้าวต้มส่องหน้าตุ๊เจ้า กิ๋นอาหารว่างส่องหน้าตุ๊เจ้า อันนี้ละฟังละเก๋ง บ่เก๋งกั๋น ฟังละควรเก๋งอกเก๋งใจ๋นะญาติโยมเน่อ เวลาจะเตสน์จะแสดงธรรม ป้ออาจ๋ารย์ก็บอกว่าได้เวลาละเน่อตี้จะได้ฟังเตสน์ฟังธรรม ขอญาติโยมหยุดยั้ง ยับยั้งอันนั้นอันนี้ก่อน มานั่งกั๋นเป๋นจ๊ะเป๋นบ่อน โดยเฉพาะเจ้าภาพ เจ้าภาพต้องนั่งตังหน้าปู้นน่ะนะ นั่งตังหน้า ลูกหลานตั้งอกตั้งใจ๋ทำบุญสุนตานเนื่องแก่ป้อแก่แม่ นะ บางคนจั้งไปจิขี้ข้างเจ้าภาพ จั้งไปถามนั่นถามนี่ นะ เจ้าภาพก็ว่า โอ๊ย ก็ป๋งหื้อแล้วนะ ก็ยังมาถามอยู่อะนะ อย่าไปกวนเปิ้น ในเวลาฟังเตสน์ เวลาทำบุญเนี่ยญาติโยม เจ้าภาพต้องนั่งเป๋นจ๊ะเป๋นนะ ป่อยก๋านป่อยงาน มอบก๋านมอบงานหื้อเขา หื้อลูกหลาน หื้อคนตี้ไปจ้วยก๋านจ้วยงานทำไป อันใดเป๋นอันนั้น เป๋นยะเป๋นอย่าง บางที โอ้ เตสน์ก็ดีฟัง อะหยังก็ดีฟัง อะหยังก็ดีเยียะ ไปจิขี้ข้าง เออ เลยยุ่งเป๋นปะโง่งปะง่างไปหมดนะ เพราะฉะนั้นเฮาก็ควรตี้จะมีเจตนา บุญจะเกิดขึ้นคือมีความตั้งใจ๋ มีความพร้อมตี้จะทำบุญฟังเตสน์ และก็มีความรื่นเริงบันเทิงในก๋านฟัง เนี่ยคือธรรมะเป๋นตาน หื้อธรรมะเป๋นตาน เป๋นตานขั้นตี้สอง ตานขั้นตี้สามก็คืออภัยตาน คือก๋านอภัยแก่สัตว์ สัตว์เล็กสัตว์น้อย สัตว์มีปีกบ่มีปีก แม้แต่มนุษย์คนเฮาอยู่ตวยกั๋นร่วมโลกเดียวกั๋นก็ต้องหื้ออภัย จะไปทำร้ายเบียดเบียนซึ่งกั๋นและกั๋น ซึ่งก๋านเป๋นผิดศีลข้อตี้นึ่ง ข้อปาณา ข้อเบียดเบียนกั๋น ตางวัดตางวาเปิ้นก็เขียนว่า นี่คือเขตอภัยตาน บ่ควรตี้จะมายิงนกตกป๋า นกก็มาอาศัยตี้วัดนะญาติโยมเน่อ บ่าเดี่ยวนี้มันม่วนอกม่วนใจ๋ นกบ่าเจ๊าเนี่ย นกเขามันนัก ขันกั๋นคู่กั๋นไปคู่กั๋นมา เฮาบ่จ๋ำเป๋นจะต้องเอานกเขามาเลี้ยง บ่จ๋ำเป๋นจะเอานกกวิด นกจะแลวหยังมาเลี้ยงญาติโยม เพียงแต่หื้ออาหาร อย่าง เป๋นเครือใหญ่เครือหลวงนี่ วัดพระบาทอุดมขอเน่อ เอาใส่ต๊ายรถไป มาเถิงวัดบนสำนักวิปัสสนา เฮาก็เอามาห้อยล่ะ เอามาใส่เจื้อกห้อย พอมันสุกเหลืองอร่ามมันมาล่ะ นกกวิด นกอย่างเนี่ย มากิ๋น มาสับ มันมาตวงกับปาหมู่ ไปบอกกั๋น เออ เปิ้นเลี้ยง เปิ้นเลี้ยงเน่อ เปิ้นเลี้ยงเน่อ เปิ้นมีโต๊ะจีน เลี้ยงกล้วย กล้วยไต้ ตี้วัดพระบาทอุดม มันไปบอกกั๋นมาเป๋นหมู่ เฮาก็เลยเพลิดเพลินไปกับมัน คนก็กิ๋นได้ ญาติโยม ก๋ายไปก๋ายมา คนก็มาบิดกิ๋น เป๋นวิตามิน เป๋นของตี้ธรรมชาตินะ กิ๋นง่ายถ่ายคล่อง กิ๋นกล้วยกิ๋นหยังเนี่ย ทำหื้อบำรุงร่างกาย บำรุงสมอง เนี่ยญาติโยม สิ่งเหล่านี้ นกก็มาอาศัยอยู่ ถ้าเฮาเกิดความร่มรื่น ต้นไม้ต้นตอก ตี้เฮาปลูกเฮาฝัง หื้อเป๋นตี้อาศัยของนกหนู ก็จะทำหื้อนกหนูอะหยังต่างๆ สัตว์สิ่งหิ่งห้อยก็มา เมื่อคืนก็มีหิ่งห้อยแวบแวบแวบ เมื่อวันก็มีกระเบ้อ เบ้อปีก เป๋อปีกมากิ๋นน้ำกิ๋นหยัง น้ำนี่ตี้บนวัดพระบาทอุดมเนี่ย ญาติโยมตี้สำนักวิปัสสนา อาตมาก็จะแป๋งคันนาอย่างคันนาเน่อ บ่หื้อมันไหลลงไปตางลุ่ม นอกจากถนน แต่ตี้ ฮิมต้นไม้ต้นตอกนะ จะป้องไว้ ก่อไว้ หื้อมันจึมอยู่ลงฮาก แป๋งเป๋นไฮ่ เป๋นอ่องล่อง เป๋นตี้น้ำไหลมา คือมันจึมลงปื๊นดิน มันก็จะได้เป๋นตี้อาศัยกิ๋นของพืชพันธุ์ธัญญาหาร ทำหื้อป่ง ทำหื้อปุ๊ ทำหื้องาม นกหนูอาศัยก็มาอาศัย เฮาก็หื้ออภัยแก่สัตว์ แก่สัตว์ตังหลาย เนี่ย ญาติโยม เรียกว่าอภัยตาน คนเฮาก็เหมือนกั๋น อยู่ตวยกั๋น หื้ออภัยกั๋น เมื่อมีก๋านกระทบกระทั่งกั๋น ระหว่างผัวระหว่างเมีย ก็หื้ออภัยซึ่งกั๋นและกั๋น เฮาจะมีความสุข มีความอิ่มเอิบเบิกบานอยู่ตวยกั๋น กุ้มเฒ่าเถิงต๋าย เฮาก็ต้องมีก๋านอภัย นี่คือเรื่องของก๋านตาน เรียกว่าอามิสตาน ธรรมตาน อภัยทาน ควรตี้จะได้ศึกษานำมาประพฤติปฏิบัติ ต่อไปบุญตี้จะเกิดขึ้นประก๋านตี้สองก็คือก๋านรักษาศีลเน่อญาติโยมเน่อ ศีล ศีลห้า ศีลแปด ศีลห้าเนี่ยสำคัญตี้สุดสำหรับฆราวาสญาติโยมจาวบ้านของเฮา ถ้าบ้านใดคนใดบุคคลใดมีศีลมีธรรม บ้านนั้นบุคคลนั้น ครอบครัวนั้นก็มีแต่ความสุข มีแต่ความเจริญ ความงอกงาม เพราะศีลเป๋นนำมาแห่งโภคทรัพย์สมบัติ ศีลนำมาแห่งความสุขความเจริญ ศีลเป๋นเก๊าเหง้าตี้จะเข้าไปสู่นิพพาน คือแดนความสงบเย็น เพราะนั้นศีลนี้จึงเป๋นปกติสำหรับทุกคนตี้จะพึงประพฤติปฏิบัติ ถ้าขาดศีลขาดธรรมเมื่อใด เฮาก็ต้องขาดทุนความเป๋นคนของเฮานะญาติโยม เป๋นมนุษย์ของเฮาก็ขาดไป แหว่งไป เว้าไป เพราะฉะนั้นศีลห้า ศีลห้านี่สำคัญ นึ่ง บ่ฆ่าสัตว์ตัดจีวิต บ่เบียดเบียนกั๋น สอง บ่ลักเล็กขโมยน้อย หยิบฉวยของบุคคลอื่น สาม บ่ประพฤติผิดในกาม ตี้ฮักตี้ชอบใจ๋ของคนอื่นเขา ผิดลูกผิดเมียคนอื่นเขา สี่ บ่กล่าวมุสาวาท พูดเท็จหลอกลวงผู้ใด ห้า บ่ดื่มสุราและเมรัย อันเป๋นเครื่องดองของเมา อันเป๋นตี้ตั้งแห่งความประมาท เนี่ยญาติโยม ถ้ารักษาศีลห้าเนี่ยครบ เนี่ยเฮาจะมีความสุข ความสุขส่วนตั๋ว ความสุขครอบครัว ความสุขอยู่ตวยกั๋น กฎหมายบ้านกฎหมายเมือง เฮาก็บ่ผิดบ่ขาด ตึงวันนี้คนมันขาดศีลขาดธรรม หันแก่ต๋น หันแก่ได้ สร้างความเดือดร้อนวุ่นวาย รบราฆ่าฟัน ฆ่าเอาจีวิต บั่นทอนซึ่งกั๋นและกั๋น ก็เพราะความโลภของคนเนี่ย ขาดศีลขาดธรรมนี่ญาติโยม เพราะฉะนั้นขอหื้อญาติโยมต้านตังหลาย ตั้งหลัก ตั้งหลัก อย่าไปหวั่นไหวกับสิ่งตี้มันมาใหม่ สมัยใหม่ เฮาก็ตั้งอกตั้งใจ๋ ตั้งหลัก ก้อยกิ๋น ก้อยตาน ก้อยฮิ ก้อยหา ก้อยนำพา ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจง